మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ రీఫ్ దగ్గుమందు సేవించిన కారణంగా 11 మంది చిన్నారులు మరణించిన విషాదకర ఘటన నేపథ్యంలో తెలంగాణ రాష్ట్రం డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేటివ్ అప్రమత్తమైంది. ఈ ఘటనల వెనుక వైఫల్యానికి కారణమయ్యే డైథిలిన్ గ్లైకాన్ అనే ప్రమాదకర కలుషితం ఉన్నట్లుగా గుర్తించారు. డీసీఏ అధికారులు వెంటనే చర్యలు చేపట్టి రాష్ట్రంలో కోల్డ్ రీఫ్ సిరప్ కు చెందిన SR13 బ్యాచ్ ను ఉపయోగించవద్దు అని ప్రజలకు, వైద్యులకు అడ్వైస్ చేస్తున్నారు. ఈ బ్యాచ్ సిరప్లలో కలుషితం ఉన్నట్లుగా అనుమానిస్తున్నారు. రాష్ట్రంలోని అన్ని మెడికల్ స్టోర్స్, ఆసుపత్రుల్లో SR13 బ్యాచ్ సిరప్లను తక్షణమే సీజ్ చేయాలి అని 4 రోజుల క్రితం డ్రగ్ ఇన్స్పెక్టర్స్ కు స్పష్టమైన ఆదేశాలు జారీ చేశారు. ఈ పరిస్థితుల నేపథ్యంలో డీసీఏ నిబంధనలను మరింత కఠినతరం చేస్తూ మరో కీలక నిర్ణయం తీసుకుంది. తాజాగా తెలంగాణ ప్రభుత్వం మరో 2 కాఫ్ సిరప్లపై కూడా నిషేధం విధిస్తూ ఆదేశాలు జారీ చేసింది. బ్యాన్ కు గురైన ఆ 2 కాఫ్ సిరప్లలో రీలైఫ్, రెస్పీ ఫ్రెష్ ఉన్నాయి. స్టేట్ డ్రగ్స్ కంట్రోల్ అథారిటీ ఈ 2 దగ్గు మందులను మెడికల్ స్టోర్స్ లో ఎవరూ విక్రయించకూడదు అని ఆదేశాలు జారీ చేసింది. ఈ నిషేధం కేవలం ఆయా బ్యాచ్లకు మాత్రమే వర్తిస్తుందా, లేక ఆ సిరపుల తయారీ, విక్రయాల లాంటి వాటిపై కూడా ఉందా అనే పూర్తి వివరాలను అధికారులు ఇంకా వెల్లడించాల్సి ఉంది.